วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ พ้อกันคือเก่าในทางช่องยูทูบ แนวทางลาวพัฒนาเนาะค่ะ จะเป็นของวันนี้วันที่ 22 เนาะพี่น้อง วันที่ 22 ประวัติตาบรรทัดวันที่ 20 21 บ่มีแล้วค่ะ 21 ไม่ได้ลงเนาะค่ะ จะเป็นวันที่ 22 ประวัติก็จะเป็นวันที่ 20 ค่ะ ตาบรรทัดค่ะ ประวัติเพิ่น 959905 เนาะค่ะ เพิ่นเข้าไปวิ่งรูด 9 กับ 5 กอดข้อกันมา กราบขอโทษขออภัย สองตัวของเพิ่นบ่เดินบ่เข้าเนาะพี่น้อง จับคู่ไม่มาไม่แม่นเนาะ จับคู่บ่มาบ่แม่น มาไปใหม่ 2 ทุ่มครึ่ง ต่อใหม่ค่ะ วันที่ 22 2 ทุ่มครึ่งค่ะ ตาบรรทัดลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 5 สองตัวค่ะ สองตัวสี่หาง 59 58 45 46 ค่ะ เบิ้ล 55 44 สามตัวสามหางค่ะ 445 546 558 วิ่งรูด 5 กับ 4 เด่นทอกันค่ะ ตาบรรทัด 58 45 ค่ะ เน้นสองหาง สามตัวเน้นหางเดียวค่ะ 445 เอา ไผจะไปต่อกับตาบรรทัดค่ะ ไผจะต่อกับตาบรรทัด แคปหน้าจอค่ะ แคปหน้าจอไว้ต่อ 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาแนวทางใหม่ของเพิ่น กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ให้มาตลอด บ่ว่าจะเข้าจะหลุดเนาะค่ะ ช่วงนี้ออกทุกมื้อ ให้มาบ่ทัน เขียนบ่ทัน ลงคลิปบ่ทัน ก็ต้องเว้นเนาะพี่น้อง ต้องเว้น บ่ได้มาลงทุกมื้อ ถ้าเพิ่นบ่ได้ให้มา เขียนบ่ทัน ลงคลิปบ่ทัน ก็เว้นเนาะพี่น้องเนาะ ไปต่อค่ะ ไปต่อ แคปหน้าจอของตาบรรทัด เราไปต่อ มาต่อกับเจ๊ตาพารวยพี่น้อง ของเจ๊ตาก็มีแต่วันที่ 20 21 ไม่มีเนาะค่ะ บ่มี 21 เว้นเด้อค่ะพี่น้อง เจ๊ตาหลุดไปพี่น้องครับ ขอโทษขออภัย วันที่ 20 599 สามตัวบน 05 ของเจ๊ตาหลุดไปวันที่ 20 ขอโทษขออภัยหลายๆ ค่ะ หลุดอีกแล้ว หลุดอีกแล้วบ่เจ๊ตา เจ้าหลุดอีกแล้วค่ะ ครับ ขอโทษขออภัยหลายๆ เอามาไปใหม่ค่ะ มาไปใหม่ 2 ทุ่มครึ่ง วันที่ 22 2 ทุ่มครึ่งเนาะ ไปใหม่กับลาวพัฒนา แนวทางใหม่ของเจ๊ตาเนาะพี่น้อง วิ่งรูดค่ะ ให้ 9 กับ 4 สองตัวสี่หางค่ะ 94 93 45 43 เบิ้ลค่ะ 99 44 สองหางค่ะ สามตัว สามตัวสองหาง 945 943 วิ่งรูดเจ๊ตาเด่น 4 เด้อค่ะ รอง 9 เน้น 94 กับ 45 ค่ะ สามตัวเน้นหางเดียว 945 เอา ไผจะไปต่อกับเจ๊ตาก็แคปหน้าจอไว้พี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ หลุดไปก็ขอโทษขออภัย เจ๊ตาพารวยแคปหน้าจอค่ะพี่น้อง ลองเบิ่งใหม่ ลองเบิ่งใหม่ แนวทางใหม่ของเจ๊ตา กราบขอบบุญขอบคุณ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจเจ๊ตา แนวทางพ่อเก่งค่ะ กราบขอโทษขออภัยแทนแนวทางพ่อเก่งค่ะพี่น้อง 599 วันที่ 20 ที่ผ่านมา ของเพิ่นหลุดไป วิ่งรูดเนาะ สองตัวก็บ่เข้า 05 ล่างค่ะ แนวทางพ่อเก่ง ขอโทษขออภัยแทนเพิ่น เอามาตามต่อค่ะ 2 ทุ่มครึ่งมื้อแลง ตามต่อ 22 แนวทางใหม่ของเพิ่น วิ่งรูดค่ะ แนวทางพ่อเก่งให้มา 8 กับ 7 สองตัวสี่หางค่ะ 85 86 71 70 เบิ้ลค่ะ 88 77 สามตัวสองหาง เอ้ย สามตัวสามหาง 785 886 770 ค่ะ วิ่งรูดเด่นแต่ 8 เด้อพี่น้อง เด่น 8 รอง 7 สองตัวเน้น 85 กับ 70 ค่ะ สามตัวเน้นหางเดียว 785 แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งค่ะ พิจารณาใหม่พี่น้อง อะไรก็เกิดขึ้นได้ 88 77 ลาวพัฒนากะออกดีๆ เนาะพี่น้อง วันที่ 20 ออก 8 บอก 99 แล้วก็อย่าลืมนี่พี่น้อง นี่ เว้นบ่ ไปต่อค่ะ คุณยายใจดี คุณยายใจดี วันที่ 20 ที่ผ่านมาเนาะค่ะ 20 ที่ผ่านมา คุณยายใจดีก็หลุดไปเด้อพี่น้องครับ ขอโทษขออภัยเอฟซีทุกท่านที่เข้ามาติดตามรับชมรับฟัง ของคุณยายใจดีบ่เข้าค่ะ 599 สามตัวบน 05 ล่าง ของคุณยายใจดีหลุดไปทั้งสองตัวทั้งวิ่งรูดเนาะพี่น้อง วันที่ 20 นะคะ วันที่ 20 ประวัติเพิ่น 21 ไม่มีเนาะค่ะ 21 บ่มี บ่ได้ลง มา 22 มื้อแลง 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่งเจอกัน แนวทางใหม่ของคุณยายใจดี เตรียมแคปหน้าจอค่ะ เอฟซีคุณยายใจดี ไผเคยตามกับเพิ่นเนาะ เคยได้เคยตามกับคุณยายใจดีก็มาพิจารณาใหม่ วิ่งรูดค่ะ คุณยายให้มา 6 กับ 7 ค่ะ สองตัวสี่หาง 67 68 72 73 เบิ้ล 66 77 สามตัวค่ะ สามหาง 773 767 672 เด่นวิ่งรูดท่อกันเด้อพี่น้อง วงกลมให้เทิง 6 เทิง 7 สองตัว 67 กับ 72 ค่ะ เน้นให้สองหาง สามตัวเน้นหางเดียว 672 คุณยายใจดีค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ลุ้นใหม่เนาะพี่น้อง ไว้ลุ้นใหม่ คุณยายใจดี ลุ้น 2 ทุ่มครึ่งค่ะ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อเป็นของ อ.สมใจ เอา เอฟซี อ.สมใจ ขอโทษขออภัยเนาะค่ะ เพิ่นบ่ได้ต่อเนื่อง ถึงว่าลาวจะออกทุกมื้อ ลงบ่ได้ติดต่อกันดอกค่ะ ต้องเว้นนะ มาบ่ทัน เขียนบ่ทันอัดเนาะ ต้องมาวันที่ 20 แล้วก็ 22 ค่ะ 21 บ่ได้มาเนาะ ขอโทษขออภัย 20 เพิ่นก็เข้าห้าอยู่ค่ะ ห้าหนึ่งตัว สองตัวมาหนึ่งตัวเนาะค่ะ 599 สามตัวบน 05 ล่าง อ.สมใจมาวิ่งตัวเดียว สองตัวจับคู่บ่เข้าบ่มีเนาะค่ะ เอา อ.สมใจแนวทางใหม่ของเพิ่นวันที่ 22 ค่ะพี่น้อง เอฟซี อ.สมใจ ไผจะตามต่อกับเพิ่นพิจารณาใหม่ค่ะ พิจารณาใหม่ แนวทางใหม่ วันที่ 20 เพิ่นก็ทันหลุดอะค่ะ ไอ้สองตัวมาตัวหนึ่งอยู่ วิ่งรูดของ อ.สมใจ หลุดไปก็สองตัวเนาะ วิ่งรูดมาตัวหนึ่ง วิ่งรูดค่ะ อ.สมใจให้มา 1 กับ 0 สองตัวค่ะ สี่หาง 10 12 04 03 เบิ้ลค่ะ 11 00 สามตัวค่ะ 110 012 004 ค่ะ วิ่งรูด 1 กับ 0 เด่นท่อกัน เน้น 10 กับ 04 ค่ะ เน้นสามตัวหางเดียว 110 ค่ะ ไผจะต่อกับ อ.สมใจ แคปหน้าจอค่ะ แคปไว้ ลุ้นกันใหม่เนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ขาดบ่ได้ก็คือเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง กดไลค์กดแชร์ กดหัวใจ คอมเมนต์มา เป็นกำลังแรงใจให้เจ๊ตาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอพี่น้องโชคดีกันทุกคนค่ะ ขอพี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ